สบายดีพี่น้อง สบายดีวันเสาร์วันสิอิดเด้อ วันนี้เช้าๆ สิอิดเด้อ มื้อนี้ก็ใส่ตรงสีพอดีเนาะ ตรงวันพอดี มื้อนี้ก็บ่มีหยังดอกพี่น้องเอ้ย มื้อนี้ก็ได้ วันเสาร์วันสดชื่น วันครอบวันครัว วันเที่ยว ขอให้ไปเที่ยวด้วยความมีความสุขเนาะพี่น้องเนาะ ผู้ใดไปเที่ยวก็ได้ ผู้ใดไปทำบุญก็ขอให้ได้บุญหลายๆ เด้อ ลูกหลานเด้อ มื้อนี้ก็แม่เฒ่าไข่มาบอกพี่น้องเนาะ ฝนตกตกบ้านข้อย ผู้ใดสิไปทำบุญหรือว่าสิไปเที่ยวก็ให้เตรียมอุปกรณ์ไปนำเด้อ ลูกหลานเด้อ เตรียมคันยู้คันฮ่มไปเนาะ หรือว่าเสื้อกันฝนไป ย้านฝนตกห่ำ ย้านนั่นมันเปียก ย้านบ่สบาย เดี๋ยวสิเป็นหวัดเป็นไอ ลูกหลาน วันเสาร์วันพักวันผ่อน โอ้ย ดีใจนำลูกนำหลาน สิได้พาลูกพาหลานไปเที่ยวนะ ไปเที่ยวอยู่บ่อนนั่นสาธารณะเนาะ ไปโลดพี่น้อง ผู้ยังน้อยยังหนุ่ม เฒ่าส่ำแม่เฒ่าไข่ไปบ่ได้เด้ หยุดแล้วได้นี่ ไปบ่ได้ มาบอกพี่น้องลูกหลาน ไปเที่ยวก็ขอให้เดินทางปลอดภัยเด้อลูกหลานเด้อ ขอมีความสุขกายสบายใจ มีโชคมีเฮงเนาะ ไปเหนือไปใต้ก็ได้ มีตั้งแต่โชคแต่หมานเนาะ ไปเหนือไปใต้ไปทางใดก็ขอให้มีความสุขเด้อพี่น้องเด้อ ลูกหลานเด้อ ดีใจนำลูกนำหลานเนาะ ยิ้มกว้างๆ พี่น้อง ยิ้มกว้างๆ ไว้ ดีใจ ดีใจนำลูกนำหลานไปเที่ยว ขอให้เดินทางปลอดภัยเด้อลูกหลานเด้อ